呀呀！各位聽眾歡迎攏在倒轉來變成福建的節目。這个禮拜咧，我佇食點物件？我食點物啊？Coleslaw，食食 coleslaw 佮 ham 的 sandwich。 Oh God！有有，愛食啊？會啊！我係淡薄 cheddar 落去的。啊，哦，我無煮，我無煮，你佇食點本啊？無啊，我食飽了。伊人燒嘢啊！英國中食食炒飯啊！英國中食炒飯，我本底我嘛講欲炒飯啊，我無煮飯。哇！你啥物一條一條的 kale 啊？喂，你無聲嚇？英國中都無聲啊？伊去做物件。嗯，講話講話特別無聲。哦。無聲啊！啊，有啊有啊有啊。先。啊有啊。炒飯佮菜佮 baby 加工。哦。欸，加工哈，加工冇啊，baby 加工。啊。欸，是就住來另外一間紅毛的。 Hello John。傑波斯，我是傑波斯。哦，傑波斯歡迎。歡迎來了。嗯，傑波斯真久無來啊，新加坡講下東西嗎？無閒啊，無做我輪飛啊。哦，無閒啊，是飛去一時啊。英國啊，你去英國啊？我飛去 Paris 咯，我蹛 Paris 啦，我蹛日本。哦，很痟啊。收工啊。 OK，或者我請我爸來講，我就物件嘛，我咪冚掉，予我爸講。咪講化妝，青子咪是𠢕栽種，杏子後尾啊。我都落栽種的，我種我種栽去我的厝是 by the grace of God 落雨啊！你外口毋是有 pandan 啊？嚇？你外口毋是 pandan 啊？ Pandan 但我古早我工人栽的啦。了，免顧遐 pandan 種。免顧的。你外口嗰陣啊有啥物種？ Pandan 種，aloe vera 啦，個我有一個 bonsai。就壓哦。啊，bonsai 我過啦，我壓啦。我爸真正有做 bonsai 啊，我爸。無啦，彼是學栽的啦，研究呢。你主用啥物種做的？你知？咱人去看人的了，有的共人買一般種來看，了咱家己。頭功夫。無啦，彼個。代理啊。到了是去蜈人的，彼個樹欉的 parasite 啊，了咱蜈落來，佇佇栽看按怎咯，莫予伊大欉咯，直直加加加加了，看伊會按怎咯。特別袂成功啦，無咩成功啊。閣是。真有 glass 去跳。啥物？ Bonsai glass 真很跳。毋知啊，我毋捌，我是實在看看朋友的按呢款。你捌你來大學久時你去提 glass 啊？莫啦。這你 uncle bonsai 你袂使壓上濟水哦。是啦，用 spray 爾啦。啊。嗯。特別有的花欉呢，你直直 trim 伊了啊，予伊活久久咯，伊會頭大咯。啊了，伊會欉的葉少咯，彼个就較媠啦。了，你就欲蜈一个一個 copper wire 啊。了，你賣啥物 shape，你嘛是壓伊咯，壓伊啊，壓伊了，你 after some time 你會使伊掉了，你會使偷啦。了，你就欲 spray 啥物物件艱苦啦。了，我頭頭 start 的時是幾欉爾，了久來真啊濟欉了，毋是咯？了我人。 Uncle 你你 bonsai sorry 啊啊，你 bonsai 你你你 spray 你spray 伊的肥的水哦。肥的啊？肥肥肥的水哦，manure 來哦。毋是，伊有伊會像較青青的，一粒一粒的像較。哦，伊伊伊的土位欲像啊是生 moss 按呢款隻哦。無，你叫你去 moss cover 伊了，了你買个啊 green 的 pellet 啊，伊 plant 的 food 你。哦，我無我無。水了係了 spray，你 spray 伊 onto the moss 的位。我無毋捌 spray 過按呢款的，敢若 spray。你頂到毋是有做彼個花叫咩阿媽的花？哦，彼個富貴花。啊，富貴花，富貴花叫咩啊？嗯，福建話都袂曉講咩。了伊是真啊閒爾，伊是 just cutting 咋，你割了，你插落去，你插落去，要緊你袂使插佇伊的 soil 真啊鹹爾，伊物仔家己袂活。鹹啊！啊，你你知鹹？伊較你火燒土來毋是啊？火燒的土啊，烏烏的，伊嘛較鹹咯。你伊若是較有 manure 啊，伊會綿去嘛。若是講伊你欲殺栽時，你就欲用 sand。哦，river sand，了你 just 下條爾，伊家己會出根，伊出根了，你就使殺栽。按怎你曉的？這是 experience 來。哇！你家己做啊？慢慢慢慢咯，你按呢款，因為我人割傷濟啊，栽幾叢就死，了彼個沉佇咧 flower pot 的，哦，哇，哈，伊生根，了 from there 你會知講伊無需要 soil 個，所以伊生根了，我人無路舉去 soil 來栽。你富貴花按怎割出來？你只長的這 branch 來寫出來啊？凊彩凊彩割出來，要緊你刀就欲清去，然後你割出來，你 just 下條，你看伊有淡薄 sand，你 just 下條爾，你家己出根咯。哦，所以免伊毋免上濟水的，上濟水本會綿的。右邊講咪右邊叫我嚇。啊，彼日我有去一個 class 嘛，from 阿里我啊，伊講講就因為佢係阿里 brand 啊，伊本身嘛，所以伊愈生愈長咯。係咩物件愈生愈長？伊長加係多 river sand 嘛，哦，river sand 無 nutrient 嘛，所以愛揣 nutrient 嘛愈生愈長咯。哦，不要再講咩啊？所以一直春啊，就所以春根出來。哦，了伊春根了，咱就使栽咯。哦，啊，river sand 伊買係多 soil，因為 soil 是海。嗯嗯，明白明白。啊，住碗嚇，住住碗。哦，sorry sorry，我加工，輕強輕強。，sorry。加工咪是夠栽種加工，加工，逐擺都去栽種來啊？無，毋是，逐擺我去，帶我狗去 training。你講啥物栽種，你知栽當然？栽啥物？你毋知啊？栽啥物種？栽加工啦，栽加工。今年我加工真係煩，because 今年的 weather 無好。哦，你 weather 特別按怎個栽快生，無水啊？伊愛熱。哦。今年 weather 真正冷，到個當今個時無講誠熱，所以真煩，everything 真係煩。哦，特別我有食著我的糖蚵，佮有食著啊，啥物啊？彼三項啊，purple sprouting，係咧芥蘭花，啊，藍藍色的。佮啊，蚵仔菜。哦，你去小英看看。你毋是栽花啦？我有去，特別我無。栽菜，伊是栽菜。伊是栽菜啦。啊，我栽菜了花有啦，花有，我有我栽這是 roses 啊，peonies，嗯，我較 suka 啦，because 伊逐逐年都對來嘛，了較用啊 hydrangea 哈，了無物愛顧著，了有我有栽啦，彼個逐逐年該換的，淡薄愛換的啊，了。我的菜為我栽 marigold 咯，because marigold 你栽了伊無按呢隻 insects 來。哦。嗯。袂食我無按呢濟蟲啊。哦，I see。marigold 是甘甘色嘅嚇。我當今才濟色哦。哦呀。我予你看，我嗰時買我買幾若包欲寄予人，伊當今有哈，甘有黃有啊 vanilla colour。Vanilla color 係咩 color？Cream color。 cream 啦，cream 嘅黃黃呢，看上牛奶嘅色呢。哦。 Marigold Marigold 咱這邊唐人叫芥菜花嘛。芥菜花。哦，芥菜花我知見人裝都知哦。伊打咧時哦，伊花你白起來，伊內面的花有籽個了誒。嗯，伊真超賤的，這個芥菜花哈，你摘了喲，伊個籽啊，你大啲伊長的位，你可以打打個打打了啊，你 just 切伊長，伊腹肚落去遐邊啊。個再生下。伊明年閣起來哈，伊真超賤的。我可是我有摘伊，我為蝦米咯？了特別今年我有摘嘅幾若項，because 伊有 orange 的紅色的，了有彼个 vanilla 較了伊有淡薄的噴點噴點的。哦，Dalmatian。哈，按呢款咯。啊，噴點是蝦米蝦米色？哦白。噴點啊啊！伊伊加伊加淡薄白淡薄較紅按呢款咯。哦。我你看，我看英國中的的 garden 的伊摘的花呢。嗯。到我看，英國中係你啥物花來？啊，clematis 係點？啊，對，clematis 佇邊前，佇後邊是 wisteria，了佇下底白白的是 Mexican orange blossom，了下底個邊仔淡薄圓圓的是potentilla。你實個起來淡薄，我的 frame 遮掉。等我 try 下。按怎按怎實起來？你會你 move 你 frame 較 up。按怎你你按怎你看到你長到這路邊，你個在坐這裏。你看啊？嚇！無啦，看。無我看小英啦。我 screen share，我想講，我想講，你舉你的你的 computer 去外口。這是 potentilla 來，了你看我的 potentilla potentilla potentilla。欸，這個砧板，我看到砧板。了啊，哈，你不是我新的砧板，了這個是我看到新的砧板。這個是我的 herbaceous border，我 herbaceous border 面前是 Cape Fuchsia，藍的色一支一支起來的是 Delphinium，了個較淺的藍藍的色的是 Campanula bellflower 來，嗱 bellflower，個了這個是 bell。啊了啊，這是個一邊是紅紅啲灰灰的是 Valerian 來，Valerian 是做人睏的。你若是去殺起來啲水啊，你啉去，你會睏的。睏的，你捌啉過？青哦，睏的青。我毋敢。了，這個是我的後邊啊，我的後邊伊個一個伊個水池，伊個 pond，這是 yellow。去 swimming 的。 Yellow flag。一個月交去 swimming 去。哎喲，我梗係驚這個啊！伊點點點，啊，我梗係驚這個。伊拍落去掘到那邊。哦，拍到啦，不要緊吹無喎，特別聽到伊聲。喲，我吹到半伊後邊伊下底，伊個伊個伊個巴肚下底嗰邊。哦。了，這個是過一個年，過一個年我有 golden rod 佮 Lysimachia，了閣有 phlox，伊個淺的紅的色的是 phlox。哦。我無摘菜的，我摘個了是花爾。欸，你英國講你 kitchen 的外面你 roses，你 rose 啊？我浸落了。哎喲！浸落了，我不是講 roses，係 roses 簽啊，簽啊，簽啊，家裡呢。似嘅啦是。欸，我未啷啷啊，就是啦，少年少年人個在菜，在花叢。等你到啲 apartment condo 你則在？花盆咯。哦，花右邊都在啊。我在種 herbs 較濟，我話這幫在 herbs 較了。哦，在蝦米蝦米種？在蝦米種？我在 parsley、rosemary、basil 呢種我用咯，我煮食用的。 rosemary 変態。蝦米嘅？你彼個瓜。哦。 Simon 係夾飯哥啦，Scarborough Fair 啦，Scarborough Fair。了了，你知到底厝在你就到底係我日頭有嘢什麼種？我有 balcony 啊，係得 balcony 位咯，我在可以頂面係拍子者咯。哦，會哦，會夠聲啊。 OK 哦，我係 basil 聲未歹啊，了炸炸開家己大，我係遐裡往我 garden 邊舉另外一個大 basil 對來，大 basil 個細細長過啦，係你會等過咯。你知的時伊是四盆栽起的時陣啊？我去下你 cold storage 邊買啊，用細細盤講買啊，人煮食用。哈哈哈。然後我一頭 transfer 去下你雪梨花盆咧，可以 continue 生。哦。啊，我已經我買咗頭一盆已經用三四斗去咯，一直直生過。你哋有那有那教有那生嚇？伊你加伊你加一個加一個吼，伊生落去的，閣較好了。哦。啊，所以用你用你這個伊就愈生愈濟哦，特別來顧啦，有時無夠日頭伊變黃啊。哦。伊種合時反正因為大馬來西亞熱，伊誠 sensitive 啊。哦。啊，你水閣袂使傷，袂使傷熱，特別特別夠日頭。啊！袂夠日頭，早起可以拍熱咯，因為下晡有時傷熱伊會暖熱啊，個熱米啊，你叫咩啊？辣辣椒去。啊，辣椒去啊，了閣有就是水袂使破到伊葉咯，彼種吸個了時反正。哦，你特別長到啊壓到啲頭，會袂使壓到啲葉一下。啊，對葉伊會變成伊就像三本的款的哦。哦哦，不對，我知，because 伊個葉啊。伊個葉像個 magnifying glass 呢，就是碰鏡咧，一直頭拍掉時啊，一燒去。啊，伊下底有時等頭頭袂曉，下底直直噴水掉啊，下底烏個了去，了頂面閣 OK 咯，所以嘛袂曉啊，咁樣，迄壓水是是壓底壓底爾咯，莫壓頂面咯。哦。買買兩兩拍熱啦，早起我早早起拍了。應該係水嗎？我你曉？你這是啥物？我說東歐的。毋是毋是，這個是我的啊白菜。哦，白菜頭哦，白菜頭，白菜頭哦。你看到這個紅紅的位哦，我我這個我的啊哈，它那是伊菜頭發起來了。哦，你 carrot 的辛苦來。毋是 carrot，伊是白菜頭，但是伊先先 start 時是紅的，伊直直來直直白。 Radish 毋是。大乾。啊，radish。這個是 broccoli，但啊，誠細個 that time。了這是我 strawberry，啊，這個就是我 potato。這個是。則講則講，你無驚貝你去學學較了起來啊？哎喲，我係 monkey boy 啊，伊啊，我就用物件紮啦，這是代表 allotment 呢，這是我的 farm。哦哦，毋是，這個係厝的後邊。啊，這個是這個是我 purple sprouting，我看到哦，伊伊馬魯加 sprout 淡薄的時我。嗯。攏對攏對聽著，聽著 podcast 人特別去看咧 YouTube，就攏會看著啊。老實講啊，你家己摘的菜啊，較甜較好食啊。哦，做咩事咧？較好食，較你買去 supermarket，supermarket mass produce，伊人毋知啥物事啊，伊無夠甜的，成個你若是正正呢嚇。你若是摘紅毛紅毛菜頭啊，菜菜頭頭，紅毛菜頭未 carrot 了。哈，紅毛菜頭啊，你你家己摘的啊，特特擺較甜共你買啊。袂得樣下樣下荷門所以快大的數。毋知毋知。這個是我同學啊，食食是豆了，直直刮，直直刮，直直刮，食到你直直食。咧，我喺你邊邊，你細細粒的，細細長的哦。這邊就是馬魯加，伊也落去過。爽我會使家己摘。哈，了這邊就是，這是我的菜心，佮我的這是含啊，這是啥個是purple sprouting 本，這本是 purple sprouting。你會摘掉摘芥蘭未？芥蘭有啊，我的厝我的厝我無摕著，這是我的 cherry，了這是我的 melons。 cherry 會摘。哈，這邊這邊 kale 佮我的白小白菜今年 not doing very well，無幾長爾。了下這邊就是我的啊。這啥物啊？cabbage 佮我的 Brussels sprouts。你知影你家己食還是分予人？食有分人本啊。食袂了？誒，這講啊。阮下參分人本你看哈。 Brussels 最後變真食起來。 Brussels sprout 到馬來西亞會知哦哈。 Cameron 咯，Cameron 啊。金馬倫。金馬倫。 Cameron 我蹛三樓。Cameron。啊，毋是啊，啊，應該講這邊啊，most of the 菜都買去 supermarket 啊，Sime Darby 的 vegetable garden in Genting Highlands。 Genting Highlands 啊。嗯嗯，maybe 哈，是我的 beans 咯，我的啊 French beans 啦，我的runner beans 啦，了我的菜豆走去我的厝。啊啊！再講再講，你你做咩事你揀摘菜啊？啥物事我呢揀摘菜啊？咩事來摘菜？啊，我知啊嘛，伊伊伊發起來時啊，我 feel 真啊，我 feel 真啊歡喜啊，看到伊，哈，看到成個成個囡仔呢，大漢咧，哈哈，你看到伊出的時，你看到伊開花，你看到伊變菜的時啊，我真歡喜了。了，你摘的菜本較好食，上加英國中講的呢，伊三口有攞嘅數咩？我是有攞啦，所以我個唔要緊，我拄啊 from last month 起，我食菜就免鐳了的，食甲哦，老師想要 achievement 的那款就對啊啦。對咯，了了個唔要緊，個個我摘的菜，較濟我摘的菜是外口，愛得真啊貴哦，較無趁揣啥東歐真正貴。嚇，個個你你你摘無係藥的。嚇，無無係，我無困藥係。係咪藥？無係係咪係咪毒我買我去 Starbucks 啊，也伊個咖啡咖啡的誒誒誒粉，人彼格買彼格了。咖啡師啊。嚇，咖啡師，我舉去，我舉去也，予伊予伊啥物咯，予伊做肥。咖啡粉會做肥？伊咖啡師做肥嚇，做肥。咖啡師啊，泡過咧，一隻咖啡的 ground。我這個。你燒落去椒啦，燒落去椒。多啦。攪個攪個水。我用藥屎。臭。哈咪就是東歐啊。藥屎的。東歐是種個菜咯。我我是我是吹，我其實是吹。雞有啦，雞會使有。臭。有使。老邊你去做了買藥藥屎。啊，巴里布拉有一個用掉我解釋的嘛，我去解記下咯。你就欲捌伊人啦。無啦，伊就伊解統一學路的啊。哦，你解統一使啊？啊，聽藥屎伊飼藥的嘛，伊大日叫。藥屎袂臭啊？啊？藥屎袂臭？袂臭哦，因為藥屎是彼個。伊是炒落來嘛？炒的嘛，無味無味的。藥屎哦，土會使。咩土？土土土土 rabbit 屎。你去店買啦，一個 pallet 一個 pallet 真的。哦。你店買，你是去檳城的時，所以嘛，我 text 你伊個 address，你去買食便宜爾。食菜，西瓜啊，西無蝦米臭的啦。食菜的動物的西無蝦米臭的。啊，了當這邊我袂趁買，無趁買，所以我有時去，我有一間 church 啊，我我這邊我人逐過去泊車，伊彼邊有只隻藥屎，我有時去抾啦。了若是無我就買雞的屎咯，雞的 pellet 啊。我雞無臭啊！Chicken manure 臭啊，臭 tapi 我係啲我係啲allotment 無插伊啊，臭意思啊，allotment 就無我為厝。你 allotment 是按怎你講是講話，按怎你去隨地啥物？嚇，我去隨隨 from council 這邊嘅 allotment association。你隨地啦，是講成日你去共這個隨了是伊伊地予你用來摘菜啦。你做咩隨啊？伊是一個 lot 一個。 free 啊！嘛哪有 free 的？有，伊人予你 free，這邊的是 free 的，你就欲你就欲簽名啦，你就欲嗯，啊，予你的有 waiting list 的啦。哦，是，我無 on waiting list，tapi 就愛隨 because 我就愛 pay for water，我就愛 pay for 伊伊伊人 maintain 伊的草啊。啊。已經做 allotment 啊，伊人加嘛，the allotment association 加嘛，所以你就愛 pay for that 啦。啊。按呢款咯，所以你 only 你 only 過你家己 own lot 呢，你 plot 啊。哦。啊，sebab 這便宜呢，誒，一年baru 才15磅。哇。哦。真便宜。你你你買你你買你菜誒，你整誒伊這個紙個啦，佇佗位買？伊個紙我有的我佇這邊買。有你偷寄來？無無無，我無我無偷寄，我 order online 伊有過，伊有過 custom DEFRA。哦。啊，有過 DEFRA 無偷寄，我毋敢偷寄。係啦。但就伊會死啊，燒死爾，你死啊！無啊，真正大代誌咯。係啦，會搞這個物件。 Actually, 帶 disease 進來。 very bad because 啊，你你 import 來 all the insects 啦，係咪個咧？係 pest 這邊無的，係死這邊。 bacteria 搞了你你寄接啊，你做好。你嘛你嘛聽兩三粒了，三係你啲你 luggage 內面，了伊過時 check 到你共伊講我去我去我去 Thailand 過來。你我教落幾粒嘛，去 SPA 還是教落幾粒？你正正比講是啥？你你袂使行過，because 伊個 damages 甲了 in terms of millions。誒 virus 啦、pest 啦，你行入來，但所以這邊啊，你是你當今啊，有有真濟彼个彼个蟲啦，物個了啊，是人 from Europe smuggle 入來啦，from Africa smuggle 入來啊，當做甲咱的咱的 fruits 甲了本根啊。哦。大媽有大媽代入代入頭咁講，係我代代入頭。這邊這邊美國阮是想，你頭行出來是真正大條數的，because 你行入來了，可是有outside 的你 introduce，你你你想講，哎呀，我行入來，予我家己用，That is not true because 你行入來了，your effect is you will if 你無袂曉 control，伊伊的 damages 是 in terms of millions and billions。對，格拉人就係啊，格拉人是對的。啊，上個 OK，for example，OK，毋是菜，毋是菜啦。But just a example，這邊伊人有一道的是伊人頭行來 Chinese carp。 carp 啥物？芋啊，CARP 芋，Chinese carp。伊人行入來，到底入來 US 伊人頭飼 and all these things，because 人唐人有食的嘛 Chinese carp。Then 伊人 not careful，伊個 Chinese carp，逃走去伊個 river。So the Midwest 伊個 river 啥those river in the Midwest 伊人覺得有 Chinese carp 伊 ruin the ecology。哦。 So in terms of millions and billions 誒。嗯嗯嗯。 So that's why they it's best not to 行行 through those who license 誒。啊，誒，這間啊，這個住咧下咧，啊是啊，新加坡嘅迄個啊，吉布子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 ，你在你你會曉栽種哦，栽花栽種。會會啊，我古早大學讀就是讀栽種的嘛。哦，你知咩？你讀咩 botany 啊？ Agriculture。哦，agriculture。 Which part of agriculture？ Mainly oil palm 啦。哦，oil palm。 Actually，我是做農，我是讀兩邊啦。One part one side 是我讀 ecology，one side 我讀agriculture。哦，你咪地夠講咯，你我地冚一嚟。無啦。無啊，John 啊，人讀 agriculture 有真正一 branch 啊。來，你講你 branch，你是寫咧寫出來，你得一 branch 寫出來。我我我講一我講一個故事，我你聽啦。我古早我蹛大學讀冊的時候，我真 hippie 你知我長我我留長頭毛，我穿 tie dye shirt，做 ecology 的 research 的嘛。所以我到我蹛我的 lab 內邊啦，我我做了 research 的時啦，我一邊做我物件，一邊唱歌款咯。所以我一邊唱歌，suddenly 我的我的 supervisor suddenly 轉轉過頭過來，欸，你伊伊問我，欸，your parents are hippies too 啊？就是啊。然後 actually 因為我是教食古早古早的歌嘛，所以我我心想咯，actually 我是一個 hippie 來咯。然後所以有一日有一日我因為我厝內我蹛哥倫坡的時，我厝內有在有種那個 herbs 按呢款的物件嘛，basil、rosemary、右邊咯，右邊的樹咯。แล้วแล้ว我แล้ว所以我我我 basil 都予 aphids 啊，aphids 福建話叫咩啊？我不要講。係咩是 aphids？ aphids 是一個 insect 來，真正真 small 的。青青色的啦，細細。真正真正 small 的。一手一長的，接了做一長嘅啦。啊，對對，所以所以 start 伊 start 有成 aphids 所因為我 lecturer 是他伊是是 study insect 的嘛，我嘛走過去問伊咯。所以我問伊doctor 我我我長成 aphids 啦，所以我 herbs 我 herbs 成 aphids，所以我應該按怎做？你看我者，伊講 herbs or herbs。哦。你想咧，你想咧食咧咧啊啊英國中情嘅啊，英國中情嘅啦。 Marijuana。你上古我見我當厝種甘蔗，因為古早伊翁啊，伊伊翁當今是 financier 來啦。伊古早伊翁70年代的時，伊人伊人蹛家己蹛 Australia 的厝內面種甘蔗嘛。哦哦哦哦。啊，所以我當今住新加坡無咩趁錢啦，因為我都無無位。啊，近可嗬？你 professor 教你講 solution 無？係咪？你 professor 教你講伊個 solution 咯，aphids。 Aphids，pyrethium 咯。伊講 pyrethium 咯，pyrethium 嘅話就是你夾菊花，菊花你夾來加水，加水了，啊，菊花本身有 pyrethium 嘅嘛，所以你夾水夾來噴咯。菊花是摘嘅菊花，還是人啉茶菊花？是 same。第好是夾 fresh 嘅啦，哦，fresh 嘅切嘅菊花來加咯。啦，這邊啊，這邊你若是有 aphids 你買較較好，予伊大自然的的物件做予伊 aphids 啊，你免用藥的啊，你用你去你你會買 ladybirds。 Yes, exactly. Ladybirds 會食伊的 aphids 去。哦。 Yep, exactly, exactly. That is what I was thinking just now. Aphids 就是 aphids 就是用 ladybirds。嗯。你幫 ladybird 食啊？ Yeah, ladybird 食 aphids。哦。 Ladybird 食 aphids。我唔知啦。你都食，你都食沙本水咯，你你洗半碗沙本水若滴 Hello Kitty 會曉 spray 本會死。哦，liquid dishes 啊，你是你。啊，washing liquid 啊，你係 few drops，你啲 bottle 會曉 spray 咯。人是蝦米來？蝦米福建話叫咩？ Ladybird 啊？唔是唔是，查某鳥。唔是查某鳥，我講你 aphids 叫咩物件啊？啊，冇啊，福建話唔知叫咩。 Aphids aphids 我袂曉。嗯，車食嘅啦，我知。哦，真真真正細個，你對好好，你閣會看著。嗯，長長嘅白實。我袂曉咧，我袂曉在長，在花長啦，我毋捌，我袂曉。有愛白實在長啊，有 garden and all these things 啊，而且你長啊有講話嘅咋？嚇？They plants communicate。哦，是甲 each other 啦，毋是共你啊。啊，they communicate with each other。按怎 communicate 啊？ Chemical base。哦。伊人用plants 誒 commu，伊個伊啥人講話就是 sorry，but plants 人講話就是用 chemical。哦。了了啊，攏家己食細漢的時，到處啊摘的種啥物物件，especially 是成個啊果子種。阿摩丹啊，阿摩丹哈，我厝阿摩丹，阿摩丹，我厝在帥。 Nona。 Nona 哈哈，阿摩丹，他媽，但那個阿摩丹個 Nona，他媽就是人叫啊。個蘋果蒜。哦，蘋果蒜是 apple mango。嗯，謝謝。我厝你厝冇啊？有 mango。答是啊。係咪是 apple mango？ Apple mango 是 mango，特別 shape 成個 apple 呢。呀啦，傻呀，參加。唔是長嘅啊。圓圓嘅。係圓嘅。哦。你捌看過啊？傻呀，傻呀係長真正夠參個白嚟長嘅。變頂食濟這種。其實哈，咱來講，咱來講，咱來講蒜啊，有無做做一項無相款的蒜？真正濟種咯，伊真正夠參個白嚟長嘅。蒜呀，蒜呀是 mango right？啊對，mango。哦，當今莫當今蒜仔凍嘅哦。蒜仔豬哦，蒜仔豬，細細粒嘅。蒜仔有，這咱食羅食啊。 Harumanis 有一個。啊，Harumanis 我會記得厝吼。加有一個。啊。我說我的厝有 Harumanis 加特別長了。啊，我厝冇 Harumanis，Harumanis 好了。嗯。把個油個甜。甜，yes。了個有，誒，咱超嘅椒。金蒜啊。唔是啊，伊是印度尼西亞的。哦，特別是是叫做 harum manis。香啊，個香個甜，個香個甜。哦。 Harum manis。哈，apa harum manis? Itu pokok harum manis. Even 人講食柑 orange orange 有真正是好款的。啊，但係講 mango 先，唔係講先，mango 啊，harum manis，什麼都講個咩 gajah，但係大頭。嗯，青多家是唔是超嘅椒？超嘅超嘅超嘅，唔是超嘅椒，講唔對，超嘅蒜嘅蒜啊，甲蘋果蒜咯，但係咱講 apple mango 蘋果蒜。金玲金玲，金玲唔是虎來啊？無無無。金陵蒜啊！但係頂住人食呢？頂住我買六粒，細細粒，細細粒為咗。咧莉莉啊，莉莉嘅 mango 啊？哦，mango 呢？Alfonso mango，Alfonso mango，福建話叫叫咩啊？Alfonso 有番薯。啊，Alfonso 真係大粒嘅啊！Alfonso 大大粒嘅嘛啊！哦，哈，我會記，我會記。啊，對，我冇聽到伊名。 Alfonso mango 是吉零亞嘅，啲英國伊人買賣了。哦，就是咧，對唔住，係啊，係咪 political issue 啦？加加印度。啊，political issue 啊，因是 import from India 是唔是？啊，伊人 import from India，然後有蝦米事，蝦米問題我無明白啦。啊，邊你白白你白白了這邊。哦，無趁買啊，樣無趁 import 啊。叫英國，燒對印度。 mango 我個是第一濟是暹地。啊啊！Thailand 真正濟真正濟款的 mango。呢個紅地紅地蒜啊！伊請阮啊未食食冇好食的，家己家己了無水。應在木瓜，等人講明個成。我想講你講木瓜，你我真記你講木瓜，我想講木瓜蒜，你知哦？我嗰時 papaya mango，那個 apple mango 嘛 papaya mango 咯。誒，仲太可能有本啊，嗯，有可能有啦，參對啊。啊。有彼個人叫做叫啥物啊？牛鼻芒啊，叫啥物？上家上家彼個上家彼個牛的巴哈呢大粒，按呢大按呢大。按呢大粒啊！啊，真啊大肥的，伊個伊個伊個 mango 本是本是泰國的蒜來。哦，大大粒。一長長大大粒。 Yes，嗯。你 OK，咱講切 mango，咱講切 mango。我無是甲切，先甲阿無人切的，伊人切的真正拍酸的。按怎切？按怎切？阿無人怎切？伊人切的是人切伊去切伊去攞地，陳皮啊！了伊人割伊肉，啊割伊的肉，先甲啊切切，按呢款，了伊人冰伊皮做到冰。伊冰伊皮，掀嘅掀啊，都大掀嘅。了解伊人攞來食，特別伊的米字的冰呢？伊人老街呢食肉的。哈家去咩？會使食嘛？我看伊人食咧，真正拍酸。無啦，我食米字的喎。我切伊皮，我切伊皮薄薄。切伊皮，了我切伊肉起來，細細格細細格，切到加到加伊米字，到加伊米字，我數伊米字。我冇數啊！嘿，啲人我廚數伊米字，到加伊水落落落。老嗰啲 elbow。落來手。我暑假食個鹽。問問講 mango 也無夠食酸啦，伊阮糊也無夠食，阮是酸的。啊，那伊人袂曉食糊的啦，袂曉吃糊啦。吹。你講是伊伊來睇來糊，阮是真正酸的。嗯，伊樣是食伊的肉爾，伊的 fillet 那邊啊，有食。 fillet 哇，mango mango 袂，once 你 mango 你睇是。袂啊，in and out 啊，無咪 stable。啊。 mango mango 你睇時啊，你你 before 你睇你嘛洗水咯。啊。 Then after 你睇了啊，莫動水了。伊個 mango 的肉莫動水了。無伊伊水熟了。做去軟去。無無，because 人 this is probably housewife 的物件啦。啊，老老老仔啦。就是 mango 你假是你用水洗洗了的時，你刣了你莫動水了，伊的肉莫動水了，because 伊肉動水了，你食 is 紅色吧。哦，安尼啦。哦，咱們你食 So it's not good for 人的 body 咯，so that's why 莫動水了。哦，白多起烘。啊，多得嗎？OK，得嗎？攏講，白多甜。得嗎？攏講咩啥物件啊？mango 講咩啊？木瓜，來講木瓜。飲無。啊，等陣等陣，我 baru 揣啲 Wikipedia 山藥，伊人講啊，山藥這邊伊人看，按呢這種啊，較加個100種啊。哇！哦，我知道嘞。University Wikipedia Wikipedia。呀啦，水影真正這種嘛，水影所以 actually 大家行阮有真正這種嘅。啊，蘋蘋果蘋果講啊嚇，蘋果講啊，淡薄個 even even 山野豬有真正濟種無相嘅，山野豬咱人住佇馬來西亞是圓圓的，細細粒圓圓的嘛對。嗯，這個啊，這張布啊，這咧。不拉水山影嚇。無無無無無。是。了這邊啊，印度來的吼，伊的山野山野豬特別較長淡薄的。佢咧是長嘅，長嘅。無細粒呢，無咧長嘅大山野豬細細粒的，特別伊無按呢水，了伊無按呢芳。嗯。哦。嗰一個肉煎。肉粽。肉粽，桂林。肉粽還是肉煎？桂林啊。桂林啊。麻醬桂林。桂林較麻醬。麻醬的肉較粗。特別真正伊的味真正重的。哎呦。你袂頭味。過來呀，免過來呀。啊。免過來對，食了米卡，人講食了會米卡。哦，卡，啥物是米卡？太爛。 Because 伊麻醬的冷，伊的冷，人講毒，伊的冷啊，麻醬的冷啊。麻醬的冷會毒的啊？啊，對了。麻醬有冷有冷，伊所以所以伊較毒，even 桂林本身有冷的。啊，對，但桂林較好食。是咯，早我隔壁的厝有桂林是長的。嗯。了。我真正見食伊規年的，逐逐兜伊挽伊食大欉，了伊挽伊就夾過來，特別我袂使食規年，我 allergic to 規年的古早細漢的時，because 伊有冷，食了我喙就生了。溜的。嗯。了特別個搖螺含食，食做咩？先食，所以啊，before 我食的時，我食 Piriton 頭先。哦，比較大下。食嘅。哦，當今咩？當今個 allergic to allergic to 喲。當今啊，我啊 after that I found the reason why 啊，食了我喙整，伊伊會今年有冷嘛，就伊會伊會皮的位啊，然後你切較深啦，予伊無哦，然後你食的時，開我喙大大，唔係大。是啊，是伊冷做，凍掉你的 lips 啊，唔可以凍掉我。哦，所以我而家食較細細，而家開我喙大大。伊無凍掉你，凍掉你的腦的。腦 OK 啊，腦 OK。嗱 OK，伊是個你喙哦，是是。若是講掉掉我的 lips 就清啊，夾帶個清啊，了啊，那時我就去頭食 Piriton 啊，了去食啦，了我目知掉，伊就罵我，講你搖螺咩？無食會死啊！食藥去食，食藥去食嘛。這個你計，這個你計想我 girlfriend 伊是袂食蝦啊，所以佢是搖螺咯，佢買凍掉 lips 咯，但係就喙。哦哦。誒，OK，咱講啊啊，nona。哎喲，我 suka 咯。啊，無 nona。 nona，哦。 nona 佮無 nona 相了。較好食。較艱苦揣他那 nona。 nona 叫咩啊？阿毛話是。澳洲澳洲本賣，特別你特別去 Queensland，Queensland 是較南南邊啊南。澳洲較澳洲的 nona 較好食。北邊。伊肉真濟。 nona 是，特別若是講，若是講本地 nona，你彼个 lamana 皮較好食。哦，伊用是生咧菇的，菇筍的哦，我看。菇筍的。啊，就愛就愛用就愛滷肉的。你有時候有啥物啊？大主人，大主人，頭先講啊，講講大大主人，主連主連，大主連。大珠簾的物件，大珠簾。但是我無錯，nona 會長伊的伊的 roots 啊，真正 damaging 的。伊根。嗯，伊根真正 damaging 的。按怎 damaging 法？伊起才對啊。伊會 spread，then 伊會。哦，像 web 按呢吼。伊伊像 OK，if you 栽 next to a tar road。you up you destroy the tar 的哦，crack 伊起來。上個亞長啦，亞長冇事事。蒲根，莆田，莆田啊， nona，等下我想。莆田咯，莆田，嗯。 nona，誒 nona 是紅毛人叫紅毛 nona，佮平時 nona 像了。像啦。紅毛 nona 無像，紅毛 nona 就是啊，彼个啊大大粒咧，海底呀，無無無。紅毛榴蓮啊。啊，紅毛 nona。哦，彼個紅毛榴蓮。 O K。紅毛榴蓮無像，啊 nona 是 nona。紅毛 nona 無無一瓣一瓣一瓣的，伊骨的皮的。哦。你毋是紅毛榴蓮咩？毋是毋是毋是，伊伊內面像個 nona，伊底像個 nona，但是伊伊皮骨的。哦，smooth 啦。啊，了彼个彼咱食的 nona 是有一瓣一瓣一瓣的。我是個食咯，紅毛 nona，我食我我真正這年無食咯，紅毛 nona 啊啊 nona。牛心喲，牛心個毋是。這是 nona，這是 nona。我毋捌食過。 nona 食好食毛毛菇，伊伊有籽哦，籽。食過。哦，其實誒，不，這只有效應。誒，毛毛菇毋捌食過 nona。我毋捌食過。啊，是啦是啦。我唔捌食過。我捌食過毛毛菇。 What is nona？誒，我毋知 nona 是咩，我知 nona 我知一個 nona 伊是成個 dry 成個冷的皮，你看呢？哈，伊皮成個成個白的白的皮呢，特別青色的。毛毛菇，我白白，點白，伊白白，了軟軟呢。我想袂起啊啦！我你你彼个彼角去是演假老塗跤生果魚。 Smash 來 nona，啊！伊伊也去做，也去打個咪咪好一粒。啊！彼个我 nona 欲食咧，打我 nona。好食特別無咩肉的吼。啊！特別我厝邊我是個食你嗦，你嗦嗦嗦伊肉愛甜甜的，很清甜清甜。特別你嗦嗦誒，我是佮伊我伊味子伊味子烏烏骨骨的嘛，所以我的味子是一個一按呢磨按呢，你你去成個咱榴蓮那面就按呢磨的。 nona nona normally 伊伊上無肉無肉，特別你做伊个伊个 fruit 予伊肥有上較真正蜜啲啊，有真正濟肉都是你用篩。哦，雞篩哦。哦，咧做一個篩啊，雞篩啊，你有，我有，because 我厝，我 I think 我厝當今still 有一一個欉佇咧寄落去，你位一空 next to the 係咪篩啊？你伊個欉的位 next to 彼個欉，你畫一個空，然後你下雞篩係咪篩落？雞篩係咪篩咪篩啊？人嘅篩哦。古早我 parents 用 pigeon 啊。哦啊啊！哦，夾夾夾夾西，夾夾夾夾西。你帶落去啊時，伊個伊個 fruit，伊個伊個肉真正真正 meaty 的。哦哦哦，你係背。夠落了。趁啦，清子就再困咧嗬，還是 full 了，咱個 room，full 了 room。你 room 當今有九個人。 full 哦，等我看。無啦，無 full 個。你呢？無 full。走啊！伊幫我飛機，青子嘛，咻，那飛機走呀。我誒，我為咗攏啊，但我講彼个啊，nona 係啊，啊毛毛菇，伊 nona 裝幫物件，切錯切錯。得啦，有趁賣。萬山啊，萬山，萬山路。你誒，毛毛菇嘛在時，你去萬山的時，喂，去萬山會叫，我愛揣 nona，怎變 nona ？OK OK，我在我在去買八層的物件，佢再去揣 nona。啊，買八層。伊若無刷刷，若無的那邊。有啦，賣果子有啦，賣果子。賣果子。毛毛菇。講特特擺有的 nona。毛毛菇。 Pasar malam 啊。啊，有。嗯，OK。就人的聲來嚇，幫幫你買哦。但但為母人賣。哈，這句是啊，聽是咧，彼個結報紙位。英國中來，係你對比。無，呢是。毋是毋是。結報紙，結報紙。叫佢做你看你死啊，厲害。都無做咩物件喎。結報紙你買有，你買有調調下你清了。無啊，我的麥是 wireless 嘛。你當你當得當的物件哦，切炒切炒呢。哦，我知啊。哈。我我我的 mouse。對，你媽刷來刷去啊！啊啊！我就知是你嘅。OK，來佢講啊，佢就係怎麼樣講一項啊？木瓜木瓜，怎麼啊？這個大陣記講木瓜，木瓜那在拎是毒嚟是無？幫幫掉你皮了，你會夾帶嘅人講我聽。哦，木瓜本我本是 allergy to 木瓜了咋？嚇，我若是我若是摸到木瓜，食到木瓜，我目睭就夾帶啦。哦。講講到木瓜，remind 我無你會記一個 story 呢。啊，講。 OK，這個就是，這個就是我有人講的，所以我會記。你知 crematorium 無？哈哈，燒死人嘅嚇。所以伊人有燒了的時，伊有伊的 bones，and then 人 collect 伊的 bones，but 下底伊閣有 ashes 嘛。灰。伊灰嘛，所以你知伊人做咩哦？伊灰。嚇，佢去係木瓜種。哦，伊人 usually 係伊人袂使亂做掂的嘛，所以 bury 嘛。所以有唔係講到你位啦，有一個 crematorium 嘛。邊個位啦？啊，本來位。伊人灰甲了啊，that means the remains 啊，毋是 because 人驚伊的 bones 嘛。你灰伊人袂使掂下架，所以伊人就會 bury。所以伊人 bury 一個位，彼個一個位咧，伊人 bury 咧有真正是木瓜種的。哦。所以伊的木瓜種甲咧生出來真正大粒。呀！啥物意思哦？伊的彼個 ash，伊的 ash 會使做 fertilizer。伊是人人白啊，人白的，人白木瓜。伊灰。一糊一肥的 yes。哦。按呢款，人講青青的木瓜食會泌尿酸的哦。青木瓜，青毋是講人講青木瓜嘅去掂牛奶嘅，食個查某生囝時夠靈。食啊靈大。免掂牛奶嘅，而來煮湯食了，伊伊伊。生靈。 Patrick，人講也木瓜葉會使醫電。哈，對對對。會使蝦米？電電機。袂啦袂啦，電機真正艱苦。毋是醫電機，你彼個木瓜葉，你去 boil 了，伊做你的 platelets 啊 increase 啊，increase 所以我著電機的時，我捌食木瓜葉。苦苦的哦，食苦的哦。伊真正苦啊！共你講，伊木瓜葉。 But last time 我去食的 nasi padang，到底共微微娃娃攏捌看著彼個 video 未？我去 nasi padang 食啊，食的 nasi padang 到底檳榔位時，伊有啊，伊有彼個木瓜葉啊，你 mouse 閣再掃了。是啊。啊啊啊啊！我覺得無啦，毋是說。啊！你看他無你無你尿出。但嘛，無我講食咧，食咧啊咧木瓜的葉啊，嘛，伊心，伊是心嘛，伊是木瓜籽的木瓜葉，我知哦。木瓜葉會心的咧，敢袂苦。然後伊伊啊啊咧，伊成個菜你看呐，然後伊個去殺一落啊，一落者咯。啊，一落者啊，一落嗰時曉去換你三百啊，400好了。哇，咁嘛不食。哦，啊啊，毋是，伊是木瓜花來。 No no，花無相，伊人懂個無相。無，這是葉，這是葉來。人懂楊雪啊。嚇！一雪一雪。我大姊阿姐也是食食這咯。啊，你好食，我你好食。所以嚇，伊人去食食食，然後食甜鹹啊，伊伊伊裝裝裝係鹽，然後食個三擺咯。有食哦。餐啊，那三個人食呢咯。好食好食，真係好食。真懂啊！呀，木瓜咧，木瓜有一種講，我會記人到底咱樹我人樹栽時，伊細細長咧，毋知咩夏威夷木瓜啥物嚇？臭臭，哎呦，袂使講。臭屎？毋是毋是。臭咩？袂使講，無好可能。racist racist。哦。了會袂？OK 好，問講你 edit 個幾句。了了，無無，你攏攏知講切木瓜時，攏切木瓜時，怎切切中央一半，了舉你頭講 cut 伊個伊個彼個米字出來嚇。米子會食啊嚇？未啦，澀未食，苦的，苦個澀。有木瓜無米子。哈咪木瓜無米子，木瓜有啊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 ，咱捌食過啊。我我木瓜生出來。等陣到入頭講。是啊，伊無米子。哦，雪了是木瓜。雪了是。右邊右邊講咩？我天日帶一個 customer 吼，伊甲我講，伊頂伊是中國來的嘛，了𪜶彼邊無栽木瓜咯，了伊頂到來新加坡做工啊吼，伊毋知木瓜哪食的啦。哦，伊切開木瓜吼，你食你米子無食伊吧？哎呦，我來食。了伊講頭一道袂曉，伊可能食米子呢，無。袂食米子，你加一粒都吞袂落。哎呦，欸，有人夾米子來做做 salad 嘛？你 try 下，一道你夾木瓜米子 try 下。欸，木瓜米子 actually 啊，伊淡薄成啊糊內呢哦。是啦，伊 shape 啦。伊個木瓜的米子，佇外面有一個黏黏的物件，水呢，縮縮下來了，伊伊伊配，伊定就配伊個伊個伊個米子出來啦。像個 pomegranate，你若是食 pomegranate 嘛像咯，你你特別下伊米子佮伊黏黏的物件內面，你會吹，你縮縮縮了，你配伊個米子出來。啊，特別伊伊伊個伊個籽無呢好食，無啥 pomegranate。這邊這邊一粒木瓜就貴，你知哦？ Yeah。一粒這邊這邊美國是上 £4.50 啊！啊，免買啦，個個水無好食，個水水本無好食。我敢若買青，我無買色。貴，一啲貴一個你食了你會狗啊，你。我袂知，我知知你這兜都袂知。欸，是在哦。老師，伊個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 彼個 texture 啊，個粉粉的哦，二你啊死的。我無我我當今我是買伊青，我買伊無色的來做 kerabu 爾，我無我無去無去 be bothered about 食木瓜這邊。青較便宜咩？無便宜啦，我揀食的時我自己咯，你知做做咧鹹的 kerabu 啊？炸擺就好咧。欸，毛毛菇毛毛菇，我揣趁一個 paper 講。人去用木瓜葉去會會做予 dengue fever 會做予伊好勢啊！有有有呀，真啦！有有有。哦，去揣 medical 的 paper 啊！我去揣伊個陣啊！唔係講 doctor proven 嘛？嚇！OK，應該應該叫你你用蝦米我捌食過，有影會。應該中啊，大大粒頭咪用蝦米揣？你用蝦米揣？This is the Asian Pacific Journal of Tropical Biomedicine。哦，OK OK。你你 specifically 用係你 journal 去揣啦？我佇揣佇 NIH.gov 的 site 啦。你揣你揣出 NIH.gov 嘛是 PubMed 咯。啊。 PubMed 咯，PubMed 就是伊個 archive 咯。 PubMed 是咩？PubMed 嘛是嘛？journal 我毋知。 P U B M E D PubMed。哦哦哦，publication 啊，pub medical pub publication of medical。對對對。 Okay, NIH NIH National Institute of Health dot US 伊人 through Al Gore 點 Clinton Al Gore 點聲，Al Gore 伊伊伊伊 that time 伊 in charge，伊做上個一個 archive 呢。哦，咁係 medical document。伊個 medical 的 article anything related to medical health 下咧，伊人個咧 dump everything into 嗰邊。咱個欲看 dump 係咪？這個 publication 我毋知是 reliable 是咩啊？reliable 我毋知啦。哈哈哈。特別你你對揣伊嘅 reference 咯， Lancet 你對 trace from New England Journal 咧，我梗係相信。誒，個有啊，aloe vera 會記未？aloe vera？哈，哦，第一次食 aloe vera。藥燒的是真正好嘅。哈，sunburn 的是 sunburn，唔會使抹 sunburn。哈，sunburn。 aloe vera 會食咩嚇？被被被逼嘅。 aloe vera 會食呀，韓。誒。 aloe vera 會食 aloe vera 本本有人會有 allergy 嘅啫。 Yes, yes, of course。是咯是咯，我我 eczema 會酸啊，所以我我有食。食按怎食？伊食伊上個阿加阿加會你知無？哈哈，我知我捌開過南面，特別食食呀。加水。我若使成個食食炒青炒青呢。伊個咧物件做 puree puree 咧是。咩 puree？你切切切切切一塊一塊，你切切一塊啊，細細塊啊。哦，你加冰糖入去滾。哦，冰糖滾。你意思是炒青咧？ Aloe vera 嘅葉是真正長長，了伊嘅邊仔有刺嘅。啊哈哈。啊，比如切那邊嘅是伊伊嘅 sap 出來真正黏黏嘅，你 sap 真正真正真正好好你嘅皮。啊，yes。哦。 good good 好用。我嘅手成個雞皮雞皮啊！我你我抹 aloe vera 好。皮啊！成冇錯啦，一隻，我一成個一成個。錯錯一粒一粒呢。然後後尾擺 aloe vera 來，也伊會迄個內面黏黏的啊。了我做予伊成個糊，反正我無顧了，了去了予伊一個衫魚仔去逐個。哦，欸，你有影無影嚇？應該有影的。會使抹面咯，抹面啊骨咯。欸，why not？哎呀，我抹規身我我是 allergy 的，aloe vera 抹面啊，我規個面啊上到 Pacific Ring of Fire 啊，你哎喲，哦，起點起點紅紅一點一點啊！哦，好難啊，你知真慘啊！哦，會使食袂使抹，予我啦。哦，欸，我若是來講啊，rasa 係 aloe vera 伊零零嘅呢，伊成個角角呢，伊你應該是抹你面啊，馬來西亞檳城嘅是就是就爽嘅零零呢，嚇？嗯。你我毋敢 try 面啊，我我 try 到我阿毛菇。哎喲，阿毛菇硬哦。阿毛菇 OK 啊？哎喲，去揣阿媽了。去揣阿媽了。嗯。哎喲，太陽咯，你係一對。我講聽講到拖長啊，我阿仔呢，伊食是個食彼个葉啊，若是講成草，你看尖尖尖尖一支一支，伊就欲去拔咧就。了我的厝都無栽種啊嘛，不曉栽種，所以我嘛是去這个我厝的欉敢若是愛 IKEA 買嘛，plastic 的啦。特別我一欉啊，伊尖尖尖尖，阮走去食 plastic 的。都毋知啊，plastic。食食食，咬出來個了。你是到底食來咬的咋？哦，這無爽啊咬哈。呀。狗狗嘛做呢款的，伊若是欲咬，伊是去食食草。嗯，哎，無愛狗。狗破病啊，家己食草的。啊，是咯。哦。咬青青物件出來個好啊。哦。欸，講到啊，或者這毋是就佇去栽啦，你去個咧草啊，咱生啊野草生啊，有時你毋是伊伊伊個草籽就佇頂面爾，你挽你出來，內面是嘛是籽籽呢咯。然後老媽爺迄來丟烏曉，嗯，就是捌丟過。有啊有啊有啊有。哈，我有。我無估啊。丟伊彼彼个青青，有彼个軟軟。哈哈。攏攏入彼个。丟伊也燒的。了幾若夾出來了，了夾出來吼，你挽掉伊的樹。小拍。海小直啊！我直啊！你知啊？你知第暑假？我知。咩係㗎？我毋止毋止做按呢物件爾，I'm sure 閣較歹的物件伊本做。做咩做咩？嚇，毛毛菇。 Out of the topic。你毋敢講。或者或者你欲 set 啥物 topic 啦，講嘅就是 topic 會通講嘅。虐待小動物。有，這個嘅物件。對，這是叫研究。英國中本捌鐵塗過了的。鐵塗啥物？你捌 autopsy 大刀壺哦？大不大不刀壺啊？伊是伊用電的，用電的，袂起來啊！老爸。哎，等到壺的事無起來講啊，講壺的事。哎呀，我無明白你講啥物啦。講 out of topic 了咯，哎喲。去鋪咯，欸，無，頂次我嘛講咩啊？頂次你講物件講毋對，無講講毋對，你講。無啦，你講吉林鴨豆。哈，無啦，就記講咯。我講嘅。 drumstick 來，彼個人叫 drumstick 就朱古力咋，哦，長長嘅，叫 drumstick，啊，活嘅咯咯。啊，活嘅咯，對。啊，我無看過。喎。我袂曉，我袂，我毋知叫啥物的，我會我會撳我講吉林鴨豆。 Because 吉林鴨豆都係朱古力嘛。啊，這邊有攤賣，這邊有攤賣。你講 buah keras 啊？ buah 是 buah keras, buah kelor, drumstick。啊，長長的真正長。伊伊伊 drumstick 特別有一個 scientific name 的，等我揣。嚇，你去揣下 scientific name 叫咩？啊，我你揣了 buah kelor。我行路係伊自己去行路無。伊個伊個葉啊，啊，伊個 scientific name 就是 Moringa oleifera。你你也未煮啊，未切的時，你會使來術術人的啊。你介好啊啊，倒倒入頭使。伊另外嘅伊葉來煮煮來食啦。另啊，真好食啊！我嘛教我講。伊葉油油的，油油細細葉。入來煮鹹糊骨的。無。無嘅咯啊。 Moringa oleifera。鹹糊骨過來。啊啊，三打做食嘛。哇，燒啊！煮 lemak 啊，煮 lemak 啊，lemak。入來啉的啊，我毋是邊配杯食的，來啉的。伊豆啊，我無看到豆。伊人叫 drumstick tree 啊。啊呀，drumstick 啦，because 成個 drumstick 伊個 scientific name 就是 Moringa oleifera，有真正是 medical use。哦，我看到了，我看到，成個烏龜豆呢。特別長，烏龜豆短短。 OK，我放予人看哈，因為我家己我咧大漢人毋捌看過。哎喲，捌啦。 Moringa oleifera 啦。啊，係叫做 drumstick 咯。啊，咱普通叫 drumstick 呢嘛，人叫薄嘅路咯。啊，等我看。伊伊伊有真正是 medical 啊，這咯，毋捌喎。哎喲吼！我冇毋捌食過。 ram 呢？哦，是咯，是咯，是咯。伊葉呢？吼。油油呢葉？油油的哈，這油的葉啊，對，按呢款呢。啊，對啦，哪來葉？啊，伊個伊葉彼個秧的啦，彼個啊，剪的剪的，去炒伊。你無靈家就愛嚟下啦。這個毋是，這個毋是，這個是。你無靈家就愛來下啦。你啱哋暑假啦，老師。這個這個這個長有真正是 medical 無啦，無甘甘。甘甘的。啊，甘甘無苦。食兩麥的啊。哦，有有，像我嘛講，啊，那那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 。啊，你切你切一隻一隻來煮咯，按呢，啊，你掃伊內面的肉，伊內面的素來食。啊，點我毋捌食過。伊外口皮袂食的。伊皮食甜嘛，外口袂食就。啊，你你補伊補。補下，補就啊補甘蔗呢。哦。貴嘅咯，係你。我毋捌食，啊，那那那那那，你煮糊的好對。會啦。三不打。啊，三不。個本地的呢？無無無像無像。把伊真正長。啊，伊伊agak 有差不多欲兩尺長啊。有啊。嗯，長的，誠長的。伊人伊人當今到佇 India，伊人 start to commercialize 這個 particular fruit 啊。Because 伊人伊這個南邊。 recently 伊人有講這個伊有真正是 medical use。啊，我我上捌讀過一道哈，伊講伊個伊個。 Kacang kelor 啊。啊，薄雞囉啦，薄哦，Kacang kelor 啊啊啊，咱叫薄雞囉咯。哦，伊個炒炒大大本好食，炒係 heavy，按呢吼，綠色，按呢吼，好食啊，按呢款啊，按呢款是，這葉來喎，葉葉葉葉來炒，這是葉。番椒係淡薄你知彼個，啊，biji sawi 啊，了係啥物 kunyit 去做。去炒好食。吉林啊，吉林啊，也暑假。嗯嗯。伊有啥物啥物物件哈？啊，大粒頭，伊講伊伊伊這個 plant 就是 originally in the Indian continent 哦。 That's why 伊人 it's part of 伊人的吉林的 diet 啦。Because 伊伊 plant originally 伊人 discover 到佇 Indian continent。水本來伊葉呢，三个三個呢。伊三個三個嘛。啊，講放屎放袂出咯，你食這個食這個啦，會予你老的喎。哦。伊伊會骨。誒，antioxidants 啦。哦。嗯。阿 John，你食彼個木瓜心喲，你食這個本上。哦，香味啊！按呢，款會 taste 甘甘的呢。哦哦，我敢食，我敢食，我不到對時去食。 John 你就暑假的，我講我咩啊？這個啥物來？這個啥物來？想到我就欲哭了啦。你頂到細漢食個大漢了，當無通食遐。你免哭，你去 Sainsbury 有通賣 frozen 的。伊伊若是講有人寄來予伊啊，就欲開伊，有伊個講我劍斧共我倒出來。哦，是劍哦劍斧骨，係薄嘅咯。會使啦，會使係薄嘅咯。哦。我毋知，我毋知你揣著伊樣。我捌到，我捌到對邊那時我特別去食啦，我毋捌食過。無啊，雞咯，欸，頭先我講食物件啥物啊？啊啊，對對，攏在伊個這個鬃啊，大大鬃了，伊有伊有成啊，這個伊係有一個 web 按呢包住，內面有一個鬼嘅手嘅。無啦，你清明花啦，啊！我毋知伊伊伊成啊，一個皮你都欲白 spaceship 按呢款呢？哈，隻 UFO flying saucer 呢，然後你掰伊開起來，伊成啊有成 mesh，然後你開起來內面花來嘛，咧位伊內面有一個成啊手的一個 claw 呢。紅山啊！啊！哦，紅山啊是紅色嘅啊，你啊，無你是比這三個毋對。紅山啊是黃色嘅花，一叫清明花咯，紅山啊，yes。紅山啊，紅山啊。係啦，我講你鬼個手來嘛，內面是。鬼個跤啦，鬼個跤哈。嗯，紅山啊。這種咱毋捌看過啊，就是咱講到底毋捌看過，敢若毛毛菇毋捌啊。我毋捌，我知紅山啊是 hotel。紅山啊，紅山啊，長咱佇丹絨島講過，佇丹絨島講，彼个樹是後面，咱有一個大大樟。真正大樟了嘅哈。哦。伊個桐啊，規塗跤黃個了的啫。哈，對對。落雨條，落雨時。伊風吹嘛是。嗯。哦，真媠的，我捌去過。清明花呀。哈，清明花，咱叫比較清明的時陣到。欸，這句話我看遮講啊，遮講開。毋是毋是，哦，啊哈對啦，這是雞脖子，雞脖子，哦，好啦好啦，對啦對啦對啦，但你個白咯白。欸，等我特別開下看，你啊，一比幾一比，你你 window up 啊，我看啊，一一比幾，一 GB，快點，咩啊？啊，你個來，哦哦哈，欸 yes yes，欸，免 share screen 啊，你我講嘅是，啊，你都 already 讀出。哈哈哈！啊，呢啦，一打了是打打啷個來？我媽是唐山人嘛，每次是阿媽講 GB，你不要講 BG，講 GB 啊，媽，唐山人 GB。背咪大啊，yes，對對對。伊像 flying saucer 喏。啊，咻咻咻咻咻咻，你掰我是個掰一個來伊個鬼個跤。閣有一項伊像個 propeller 喏，伊個伊個。伊個花呢頂面邊真正輕的，了伊下底就是伊的 seed，了伊較重，了伊的長真正懸，伊有一個箔的，了一個箔一個破爾，加了飛飛飛飛，你看一次個。蒲公英啊，唔知啊，伊會知較肥。紅山仔種的茶，人直接 suka 用做。去去厝啦，去蝦米的，因為白遐無 suka 紅山仔的茶。彼個無另外另外，彼個毋是。 Yes。咩兩個暖暖啲 discussion 嘅嘢喂？我嘛講，我嘛講，我講，我講我我啦會做 show 啦。伊講我不曉聽 live 哦，我講你不曉聽 live，你就來我房間，這 studio 內面聽。伊講逐擺 live 時不曉聽，我講就來我房間嘅現時就通聽 live 咯，共我想一個。可可啦，可可佢哋講過啦。你一個嗰邊阿未阿未講嗰邊 finish up 咧，你你化妝咁物件。你你定定創到你創啲啲花甲你買哦。係啦，有咩？無轉到。欸，我就我是兼兼講無家事，特別家事家己。伊兼兼講無家事，特別無家事是家己喎，袂使講。我講點創掉，啊，講無家事，佢袂使講，搞家事。欸，你有咩化妝過？你厝在咩吧？棉花，角豆，棉花粽，捌鐵頭叫。棉花糖這做安怎怎啊？棉花粽，夾卜粽喲。兩兩項嘛，有一項。夾巴斯啊，夾巴斯。啊，棉。伊兩項有像是炒的，一項是光圓的夾落來，嚇，夾落來了，你掰開來，內面那有棉花。我想個個 pot 呢嚇，一做尖頭。 Yes。夾卜的哦。啊。嗯。哦，夾卜的尖頭真係好款嘅。哦，這麼熟？女女嘛。女女嘛。哦。個玲玲。個玲。夾卜夾卜的尖頭咧，is 快好料的尖頭咧。咱咱的咱本來有有做枕頭 custom made 伊人用夾卜的，所以我舉一粒來這邊。哦，我來這邊讀冊的時，了直直睏，直直睏，了直直變，直直變。我用 normal 的 cotton 紙紙，欸，睏無相的。了我閣裡揣揣揣，啊，finally 啊夾卜的，所以我去買 raw 的夾卜。哦，raw cotton 啊？夾布唔是 cotton 嚟，夾布唔是 cotton 啊？夾布唔是 cotton 嚟。你阿毛上面兩再吹。夾布 is 一個 type of 長，伊會生出來，伊伊伊伊上個 fibrous，伊伊個 characteristic 像 cotton 的呢。特別伊伊伊你用 for 枕頭，伊就是 I think hypoallergenic。哦，Then at the same time，伊伊個 property，伊 interesting 嘅 property 就是夾布的枕頭咧，你睏的時咧，伊冷的。哦，通風。唔是 dry，伊冷伊會伊會伊會 heat transfer 真係好。啊啊，所以通風咧未貼咧是未 dry，未流汗，睏了。啊，伊掃伊掃啦，係濕的啦，係掃。像啊，你你人有氣凍的啊，人濕氣凍的。啊，伊掃啦，伊掃。啊啊，is considered high end 的 pillows 啊。但係他們到這邊係沒有，美國就是 polymer。貴啊，我看過啊。美國係沒啊？Of course。哦，我我我我我買我舉一粒，我對本來我調啲，because 假是我去，假是我睏 anywhere，我都會用夾布，啊無我袂睏 properly。關事啊！because 我規時細漢的時，spoil 啊，spoil 啊！所以我來這邊的時，我調啲買一粒，特別睏睏睏了變，啊，一直來我用 normal 的 cotton 咯，特別睏真正煩嘛，所以以前我直直吹吹吹吹啊，反正哦夾布，所以去買 raw，你會買 raw 這邊。哦，這邊有通買 raw 夾布了，家己 refill 啦。啊，你家己 refill。哦，你使家己家己添咯，枕頭。欸，古人做枕頭嘅，嘛是家己添。哦，貴哦，貴哦。嚇，古人做辦。你你啊，我寄你 website 啦。What you need to do is 你你買枕頭的籠。嚇。 OK，枕頭的籠伊的籠較 quality 較好的。Then after that，你所以嘛有一個空哦。你擠入去哦，擠擠擠擠擠，啊填起來啦。哦。啊，古人枕頭嘅，你嘛家己做的。啊，because 這邊這邊的 John 你嘛知咯，這邊的枕頭 majority 都是玻璃的嘛，所以你睏 for 2 to 3 years 了，你就會掂下界。Because 有 dental 佮有真濟好款的物誒 medical health issue 啦。特別咱夾布的咱 advantage 就是咱會 refill。And then hypoallergenic, so not necessarily you have to throw because 這邊紅毛狗伊人舉伊人的枕頭掟入去 washing machine 的嘛。哈哈，人人假是夾布的，你免的。哦。拍熱啦，咱個來拍熱。啊，拍熱爾咯。所以夾布夾布的枕頭是真正 useful 的。 OK OK，我欲去揣你寄的 link 好啊，我欲去揣啊，我欲家己做伊的夾布。你你去 Amazon 啊？你對來是我包10 kilo 好咯。欸，喂，你你你睏睏咧嘛，直直變落去了，你閣會使添淡薄。啊，淡薄淡薄淡薄啦嚇。咱咱 deviate 淡薄啦。去鋪攞啫。咱咱 Malaysia 的咱睏的 pillow 都是 actually 夾布的較濟。And another thing is 咱睏的枕頭，咱攬的哦。抱枕，抱枕，抱枕。啊，咱攬的啊。古早的時咧，就是伊人用rattan 做的。啊，它電啊電啊。 And it's good for air circulation。所以紅毛狗伊人 colonize 來有的時，伊人 notice 講，why 人人的人睏的時，佇攬這个 rattan 的 type of 抱啥枕頭呢？特別毋是枕頭來，伊上個 is a skeletal framework 佇攬掉。所以人 realize 有。有有伊个伊个 circulation is good for air circulation，伊 actually help 上睏較 better。所以伊人，that's why 人當今美國有 booster and all these things。所以 the when 你看人用枕頭 booster actually is from 彼個人。藍枕、抱枕、藍枕啊。嗯，that's why 你叫你叫我藍枕啊，咪我一隻，我尿手驚。哇！真正大漢了，佢舉掉尿手驚過。我細細漢睏的藍枕啊，而家暖暖。 habit 啦，habit。哦哦哦！我頭頭擺欲睏啊，我我睏，無我睏了，叫你鼻啊，我叫我真個哭嚟叫。我真個，我真正是我伊鼻啊嚟講呢，伊 fabric 咧，我叫我真個哭哭哭哭啊，我該睏了。我笑的我。 Bad habit 啦，bad habit。我哋物件。我靠！我今日真個哭哭哭，我該睏。啊，無無啦，該睏的。我無日出街，我未睏的啊。關事啊。我無嘢鼻未睏。是啊。你知嘛是？去多本就嘢去，嘢家己啊！啊，有少少啦，係係。爸爸尖。OK，算啦算啦，咱去葡萄葡老對來啊！感謝各位這個禮拜收聽哈。有陣時諗尾淡仔看，淡仔無啥無啥化妝咧，淡仔咱講頭前花時，你看英國中嘅化妝時，咱會使過去邊咧福建 .com 嘅網頁，會去 click 嘅 YouTube 嘅嘅 link 嘅看咧紅公啊。了啊，我寄你當今就是伊個 link Amazon。伊叫咩？叫夾卜本啊？是 kapok organic kapok pillows。哦，kapok。kapok 啊，哦， kapok 是馬來啊，來嘅。嗯，伊人叫這叫 kapok。哦，伊是這個 company 伊人 import 入來。哦，50塊一粒啊，那個幾天？家己天啊，辦嘢。你實你問講你看人嘅人嘅本來嘅人，哇，50塊啊，美金啊，伊人 start to charge 人嘅本來。咱本來嘅人，個了就是掉 GST 還咪死骨頭啊！所以有逐項物件我毋敢講，就是講了的時啊，人嘅人想講，哇，我會起價啊，恁啊，貴個去，活該。我看我我我無好看，欸 GST 放招阮對予 GST，我講 what the fuck？放招予 GST，你招有 GST 好笑。呢個啊，這這數啊，佢在數啊。OK，等陣要感謝冚大聲啊啊！大粒頭感謝啊，Rumah Panjang 啦，了布拉贊記啦，阿韓啦，毛毛菇啦，英國中，英國中啦。啊，閣有啊，這間啊，吉波子啊，就是掃的吐的鳥鼠，然後閣有閣有加工啦，然後閣閣昂弟爸爸佮媽媽。拜拜拜拜拜，個阿仔拜拜。欸，淡仔最近走去有無啊？青枝啫，青枝右邊右邊個本，右邊。啊，OK，拜拜，下禮拜再見，拜。